둘, 셋. 안녕하세요. 제가 실수 소리를 안겼어. 오씨. 이전에 전화했습니다. 와우, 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 와우. 아씨. 됐다. 가자. 맛을 뒤에 소리 들릴 건데 이게 동생입니다. 동생이고 동생이 소개하겠습니다. 잘 뻥이고요. 어차피 성함이 똑같습니다. 저는 배고 얘는 민입니다. 그냥 배민이라고 부르십시오. 예. 오씨. 아! 정말 짜증나노. 잘하고. 구독과 좋아요 해주시면 더 감사합니다. 감기 걸려가지고. 오씨. 뭐또? 근데 요즘에 감기가 유행이에요. 이 배도하지 않을까? 이 배도하지 않을까요? 배도하지 들어가자. 잠만요. 아닌데 그냥 로블록스 아니 그냥 이 날라먹는 타워 하시라. 뭐하지? 소민아, 근데 네 목소리 나와도 괜찮니? 아니 네 목소리 나와도 괜찮냐고. 렉이 많이 걸리는 게 아니라 이거 녹화하면 렉이 많이 걸리거든요. 그것 때문에 렉이 많이 걸리고. 잘 가라. 이제 나중에 끌 시간이 될거든요. 나중에 끝나고 마무리하겠습니다. 이제 220이 되면 2200이 되면 이제 녹화 끄겠습니다. 이제 할 시간이 돼가지고 진짜 참. 그래도 어린이가 봐주세요. 이형님. 애들 좀 봐서. 선배야, 근데 네 목소리 출연한다니까? 너 목소리 출연하는 거